나, 한국의 선덕여왕은 당신을 인정합니다. 우리의 만남은 예견됐습니다. 내 백성은 창조의 신비를 통달한 당신을 매우 부러워합니다. 다른 이들이 하늘을 향해 나아갈 때 당신은 땅을 파고 있습니다. 내가 예견하노니 당신의 패배는 빠르고 민족은 잊혀질 것입니다. 별들이 당신의 패배를 예견합니다. 하늘의 뜻은 거절할 수 없습니다. 나는 내 죽음을 예견했지만 한국의 운명은 다를 것입니다.